އާބާދީގަ 2000އަށްވުރެ ގިނަ މީހުން ރަޖިސްޓްރީވެފައިވާ ކާފު މާފުއްޓަކީ އެރަށުގަ ފުޅާ ދާއިރާގަ ހިނގާ ފަތުރުވެރިކަމުގެ ވިޔަފާރިއާއެކު ރަށުން ބޭރުން އެތައް ބަޔަކުވެސް ދިރިއުޅޭ ރަށެއް. އެގޮތުން 5000އަށްވުރެ ގިނަ މީހުން އެރަށުގަ ދިރިއުޅޭ. މާފުއްޓަކީ ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތް ކުރާ އެއްރަށް. އަދި އެރަށުގަ މި ވިޔަފާރި އިތުރަށް ކުރިއެރުމަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ދައްޗަކީވެސް ބިމުގެ ޖާގައިގެ ދަތިކަން. މާފުށީގެ ބިން ފުރި ގޯތި ދޫކުރުމަށް ދަތިތަކެއް ކުރިމަތިވުމުގެ ސަބަބުން އެރަށުގެ ބިން ހިއްކައިދިނުމަށް އެރަށުގެ ރައްޔިތުން ވަނީ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރެއްގަ ދަންނަވާފަ. އެހެން ނަމަވެސް، އެއްވެސް ސަރުކާރަކުން މިކަމަށް މާ އެދެވޭ އިޖާބައެއް ދެއްވާފައެއް ނުވޭ. ރައްޔިތުންގެ މި ހުވަފެން ހަގީގަތަކަށް ހަދާދީ، ސަރުކާރުން ވަނީ އެރަށުގަ 25 ހެކްޓަރުގެ ބިން ހިއްކަދީފަ. އަދި މި ސަރަހައްދު ހިމާޔަތްކުރުމަށް 1100 މީޓަރުގެ ސަރަހައްދެއްގަ ވަނީ ރިވެޓްމަންޓް ޖަހާފަ. ބިން ހިއްކުމާއެކު އެރަށުގެ ރައްޔިތުން ދަތުރުކުރާނެ ރަށެއް ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް އެމްޓީސީސީން އަންނަނީ ކުރަމުން. ކާފު މާފުށީ ބިން ހިއްކުމާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް އެމްޓީސީސީން ފެށީ 2019 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު. މި މަޝްރޫޢަށް 118.07 މިލިއަން ރުފިޔާ ވަނީ ހަރަދުކޮށްފަ.